ފެނުއްވާ އިރުގަ އަޅުމެންގެ ޑޭޝްބޯޑަކުން ނޫޅެ އަޅުމެންނަށް ދީފަ މީދަ ސޮފްޓްވެއާއަކުން ވެސް މިތާގަ މިދުވަހު ހާޒިރުވެފަ ތިބި މުވައްޒަފުންގެ އަދަދެއް ފެންނާނެ އެއްވެސް ގޮތެއް ނެތް. ދެން އަޅުގަނޑު ވެސް މި ޖެހެނީ އެޗްއާރުން ކޮންމެސް މީހަކަށް ގުޅައިގެން އަހަން މީގެ ވާހަކައެއް ނޫނީ މި އެތަނުން ސާފުކުރަން ޖެހޭ ކޮންމެ ކަމެއް ވެއްޖެ އެތަނުން މީހަކަށް ގުޅުނު އިރަކުން އެބޭފުޅަކު އަދި ޖަވާބު ދެއްވި އިރަކުން އަޅުމެންނަށް ސާފުވާ ގޮތަށް މި އިންނަނީ. އެހެންވީމަ މިހާރު ރާއްޖޭގެ ހުރިހާ މިނިސްޓްރީތަކުގެ ވެސް އަދި ހުރިހާ ކުންފުނިތަކުގެ ވެސް ވަރަށް ހަމަ އަޕްޑޭޓެޑް ސޮފްޓްވެއާތަކެއް މި ގެންގުޅެނީ. މި ހަމަ ޒަމާނަށް އަންނަ ބަދަލާއެކީގަ ހަމަ ހުރިހާ ތަނަކުން ވެސް އެންމެ އަޕްޑޭޓެޑް ސޮފްޓްވެއާތަކަށް ބަދަލުކުރަމުން، ބަދަލުކުރަމުން މި އަންނަނީ ވެސް. އެއީ ހަމަ މިހާރު އަޅުމެން އެންމެ ކައިރިން އެންމެ ދުރަށް ބަލާލި ކަމުގަ ވެސް ހަމަ ހުރިހާ ތަނެއްގެ ވެސް އެންމެ އަޕްޑޭޓެޑް ސޮފްޓްވެއާތަކެއް މި ގެންގުޅެނީ. އަޅުމެން ތަންކޮޅެއް އައުޓްޑޭޓެޑްކޮށް މި އުޅެނީ. އެހެންވީމަ އަޅުމެން އެބަޖެހޭ މި ޒަމާނާ އެއްގޮތަށް މި އަޕްޑޭޓް ވެލަން. އެހެންވީމަ އަޅުގަނޑު ހިތުން ހަމަ ދެންމެ ޑީޖީ އިއްބެ ހުށަހަޅުއްވާ އަދި އަނެއް އެކްޓިން އެސްޖީ ފާހަގަކުރެއްވި ގޮތަށް މި ހަމަ އަޅުގަނޑުމެން ކައުންސިލްގެ ފްލޯއިން އާ ސޮފްޓްވެއާއަކަށް އަޅުގަނޑުމެން ދާން ހަމަ ތާއީދު ކުރަން. އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އެހެންވީމަ އަޅުގަނޑު މި ޑެޕިއުޓީ މޭޔަރ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެ އައިޓަމް ފާސް. މި އެޖެންޑާ އައިޓަމް ފަހެއް، މި ބާޖަމާލުއްދީންގަ ގާއިމްކުރާ ޕާކް. އަދި ބަޖެޓް މި އަދި އެޖެންޑާ ފަހަކަށް ދިން ކުރިން އަޅުގަނޑު ބަޖެޓް އަލުން ފާސްކޮށް ހުށަހަޅަން އެބަޖެހޭ. އެއީ ކޮންޑިޝަނަލް ކޮށްލާފަ އެކަން ކުރުމަކީ މި ގާނޫނު ގޮތުން ކޮންމެސް ވަރެއްގެ ފުށުއެރުމެއް އަންނަ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ލީގަލް ޓީމް ބުނި. އެހެންވީމަ މި އަޅުގަނޑުމެން މިހާރު މި މަދުވާ އަދަދު ހޯދުމަށް އަޅުގަނޑުމެން ކުރަންވާ ހުރިހާ މަސައްކަތެއް މި ކުރަމުން ދާނަން. އެހެނަސް މިވަގުތު ހުށަހަޅާފައި ގޮތަށް އެ ބަޖެޓް ފާސްކުރުމަށްޓަކާ މި އަލުން އަޅުގަނޑު ހުށަހަޅަން އެބަ. އަޅުގަނޑު ހުށަހަޅާފަ ތާއީދު ކޮށްލީމަ ދެން. އާދެ، ހަމަ މި ހަމަ ކޮންމެ ގޮތެއް ވެސް ބަޖެޓު ވީމަ ކުރަންޖެހޭ ގޮތަށް ކުރަންވާނެ. މި 2025 ވަނަ އަހަރަށް މި ފްލޯއަށް ހުށަހެޅުނު ބަޖެޓު ހަމަ އިންގޮތަށް ފާސްކުރަން އަޅުގަނޑު ހުށަހަޅަން. ޑެޕިއުޓީ މޭޔަރ މި ނަރީޝް ހުށަހަޅުއްވާ އަދި މި ރީނޫ ތާއީދު ކުރެއްވި ގޮތަށް އަޅުގަނޑު ވޯޓަކަށް. އެހެން ބަޖެޓް ފާސްވެގެން މިދިޔައީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އެޖެންޑާ އައިޓަމް ފަހެއް، ބާޖަމާލުއްދީންގަ ގާއިމްކުރާ ވަގުތީ ގޮތުން އަޅުގަނޑުމެން މި ހަދާ ޕާކު މި ފެޑޯ ޕްރައިވެޓް ލިމިޓެޑްގެ ސީއެސްއާރް ދަށުން، އޭގެން އަޅުގަނޑުމެން ދީފަ ކުރެހުމެއްގެ އެއްބައި ހަދާދޭ ގޮތަށް އެބޭފުޅުން ހުށަހަޅާފައިވޭ، އެއްވެސް މި އެބޭފުޅުން އަމިއްލަ ހަރަދުގަ ކޮށްދޭ ގޮތަށް. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން މިކޮޅުން ފާސްކޮށްލީމަ އަޅުގަނޑުމެން އެމީހުން ހުއްދަ ދެވެން އަންނަނީ އެކަން ކުރަން. އެހެންވީމަ އަޅުގަނޑު މި ހުށަހަޅާލަން އެބޭފުޅުން އެ ބުނާ ސީއެސްއާރް ކޮމްޕޯނެންޓް އެބޭފުޅުން ކުރުމަށްޓަކާ ކައުންސިލުން މި ހުއްދަ އެކަން. ޑެޕިއުޓީ މޭޔަރ. މޭ އަޅުގަނޑު އަވަސް ދެކަމެއް ސާފުކޮށްލަން. ފުރަތަމަ ކަމަކީ މި ސީއެސްއާރް ދަށުން މިތަން ހަދާދޭން ހުށަހަޅާއިރު މިތަނަކީ ދެން މޭޔަރ ފާހަގަކުރާ ވަގުތީ ތަނެއްގެ ގޮތުގަ. އެއްކަމަކަށް. ދެވަނަ ކަމަކީ މި އެބޭފުޅުން މި ސީއެސްއާރް ދަށުން ހުށަހަޅާއިރު ކައުންސިލުން އެއްވެސް ކަމަކަށް ޑިމާންޑް ކުރޭތޯ ނޫންތޯ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން. މި އެއްވެސް އަނެއް ކައުންސިލުން އެއްވެސް ކަމެއް އެބޭފުޅުންނަށް ކޮށްދޭކަށް ނުއެއްޖެހޭ. އެބޭފުޅުން ހަމަ އަމިއްލަ މި ހަރަދުގަ އެކަން މި ކައުންސިލަށް ކޮށްދޭ ކަމެއް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އެމީހުންނަށް ކަމެއް ކޮށްދޭކަށް ނުޖެހޭ. ސުވާލަކީ ކައުންސިލުން ޑިމާންޑް ކުރޭތޯ؟ ދެން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ މި ވަގުތީ ގޮތުން ހަދާ މި ޕާކެއްގެ ގޮތުގަ މިތަން މި އަނެކެތި ކޮށްލަނީ މި ވަގުތު އާންމު ރައްޔިތުންނަށް ބޭނުން ކޮށްލެވޭނެ ކަހަލަ ގޮތަކަށް ހަމަ ނޯމަލްކޮށް ހަދާ ތަނެއްގެ ގޮތުގަ މާބޮޑު ހަރަދުތަކެއް ނުކޮށް ހަދާ ތަނެއްގެ ގޮތުގަތޯ ނޫނީ ވަރަށް ބޮޑަށް. މިތަނަކީ އަސްލު ހައުސިން މިނިސްޓްރީ ތަނެއް. ދެން އެތަން ވަރަށް ބޮޑަށް ގޮނޑުކޮށް އޮވެފަ އަދި އެތަނަށް މީހުން ކުނިއަޅާލެއް ގިނަކަމަށް އަޅުގަނޑުމެން ރިކުއެސްޓް ކުރީ ހައުސިން މިނިސްޓްރީގަ އޭރުގަ މިތަން ސާފުކޮށްފަ މިތަނުގެ ޕާކިން ބިލްޑިން އެޅުމަށް ބަޖެޓާ އެއްޗެހި ހަމަޖެހެންދެން މިތަން ބޭނުންކޮށްލުމަށް މީހުންނަށް ދޫކޮށްލަން. އެހެން އެގޮތުން މަތިން އަޅުގަނޑުމެން ވެސް ވަރަށް ކުޑަކުޑަ ހަރަދަކުން މިތަނަށް ބަޖެޓް ލިބެންދެން މިތަން ބޭނުންކުރަން އަޅުގަނޑުމެން މިތަން މި ހަދަނީ މިހާރު މިގަޑީ. މި ހައުސިން މިނިސްޓްރީގަ މި އިއުތިރާޒެއް މިކަމުގަ ނެތްތޯ އޭތި ސާފު. ޕަބްލިކް ބޭނުމަށް މިކަން ކުރުމަށް އެބޭފުޅުން އިއުތިރާޒެއް ނެތް. އޯކޭ، މަސް. ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު މި ބަޖެޓު ހަމަޖެހެންދެން ވަގުތީ ތަނެއްގެ ގޮތުގަ އެހެންވީމަ، އޭގެ މާނަ އަޅުގަނޑަށް ސާފުކޮށްދެއްވިފާނެތޯ؟ އޭގެ ފަހުން އަޅުގަނޑު ވާހަކަ ކުރިއަށް ގެންދާނަން. ޝުކުރިއްޔާ މޭޔަރ. އަދި މިތަން މިގޮތަށް ގޮނޑުކޮށް އޮތީމަ، މި ގޮނޑުކޮށް އޮތީމަ، މި އެތަނަށް ކުނި އަޅާ މި ހުރިހާ ކަމެއް ކުރާތީ އަޅުގަނޑުމެން މި އެދުނީ މިތަން ސާފުކޮށްފަ ރައްޔިތުންނަށް ބޭނުންކޮށްލެވޭ ގޮތަށް ހަދަން. އަނެއްހެން އަޅުގަނޑުމެން އެއްވެސް ކަމެއް ނުކޮށް މި އޮތްގޮތަށް ބާވާލެވިދާނެ ސާފުކޮށްލާފަ މަ ފާރުތައް ތިރިކޮށްލާފަ. އެހެނަސް އަޅުގަނޑުމެންނަށް ހިލޭ އެބަޔަކު އެކަން ކޮށްލަދޭތީވެ އަޅުގަނޑުމެން މި އެދެނީ ކައުންސިލުގަ އެމީހުން އެކަން ކޮށްލަން މި ހުއްދަ ދިނުމަށް އަސްލުގަ. އެއީ މި ކުރާ ކަމަކީ. ދެން މި އަޅުގަނޑުމެންނަށް ހައުސިން މިނިސްޓްރީން ސިޓީ މި އެއްވެސް އާމްދަނީ ލިބޭނެ ކަމެއް އެތާ ކޮށްގެން ނުވާނެ. އެނޫން ކޮންމެ ކަމެއް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. އެއީ މި ގޮތަކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު މި އަނެއް ހުރިހާ ބޭފުޅުން ހަނދުންފުޅު ހުންނާނެ ކަންނޭނގެ މި މައްޗަންގޯޅި މެދު ދާއިރާގެ ކައުންސިލަރ ޒަމީރުގެ ކެމްޕޭންގަ ސީދާ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އެތަނަށް ވަޑައި އެތަނުގެ ކުރެހުމެއް ވެސް ދެއްކެވި އިނގޭތޯ އެތަން ޑިވެލޮޕް ކުރާ ގޮތް. ދެން އެހެންވީމަ އަޅުގަނޑު މީގެ ވެސް ދާއިރާ މި ކައުންސިލްގެ. ދެން އަނެއް ރައްޔިތުންގެ އެކްސްޕެކްޓޭޝަންސް ވަރަށް ހައި. އެހެން ވިޔަސް ވެސް އަނެއް އެންމެ ބޮޑު މައްސަލައަކަށް މިއޮތީ ޕާކިންގެ މައްސަލަ. އެހެންވީމަ މި ކުރެހުމުގަ ނެތް އެކަހަލަ އެއްވެސް ކަމެއް ފެންނާކަށެއް. ވަގުތީ ގޮތަށް ހައްދަވާއިރުގަ ވެސް އަޅުގަނޑަށް ފެނޭ އެކަން އެގޮތަށް ކުރައްވަން. ދެން މިހާރު ހިސާބުގަނޑުގެ ބައެއް މީހުން ފާހަގަ ކުރައްވާފަ އޮތީ މިހާރު އެތަނުގަ ވަރަށް ބޮޑު އިމާރާތެއް ވެސް އެޅެމުން ދާތީވެ އެމީހުންގެ ފަސޭހައަކަށް ކަލޭމެން ކައުންސިލުން މިތަން ދޫކޮށްލާފަ އޮތީތޯ މިކަހަލަ ސުވާލެއް ވެސް. އެހެންވީމަ މި ވަރަށް ދެފުށް ފެންނަ ގޮތަކަށް ވީހާވެސް ރައްޔިތުންނަށް ފައިދާހުރި ގޮތަކަށް މިކަން ކުރެއްވުން އެއީ އަޅުގަނޑުގެ އެދުން. ދެން ތި މޭޔަރ ތި ފާހަގަކުރެއްވިހެން އެތަން ގޮނޑުކޮށް އެހެން އޮތުމަށްވުރެ ރަނގަޅު އެތަން ތަރުތީބު ކުރެވިގެން ދިޔުން. އެކަމަކު މީކީއަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި މިހާރު މިތަނަށް އަދި އެހެން ގޮތަކަށް މިތަން ޑިޒައިން ކުރެވިފަ އޮތްކަމަށް ވަންޏާ މިވަގުތު އެމީހުންގެ ސީއެސްއާރުގެ ދަށުން އަޅުގަނޑަށް ފެންނަނީ މީ އަނެއް ރައްޔިތުންނަށް ފައިދާވުމަށްވުރެ ބޮޑަށް އެމީހުންގެ ވެސް ބޭނުމެއް އޮތީމަ ކަމަށް މިކަން މިގޮތަށް އެ ބޭފުޅުން ކުރައްވަން އެ ބޭނުންފުޅުވަނީ. އެގޮތުގަސް މިކަން ނުކުރާށެކޭ ނޫން. އެކަމަކު އަޅުގަނޑު މި ދަންނަވަނީ މިހާރު އަނެއް ވަގުތީ ގޮތުން ތަނެއް ހެދީމަ މި އޮންނަނީ އެ ތަނެއް ޕަރމަނަންޓް ވެފަ. އެހެންވީމަ މީގަ އެބޭފުޅުން އެ ކުޅިވަރުގެ އާ ބެހޭ އެއްވެސް ކަމެއް ނުކުރައްވާ ހަމައެކަނި އެ ތަން ހިނގާ މީހުންނަށް ފަސޭހަވާ ގޮތަކަށް މި ތައްޔާރު ވަނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑަށް ރަނގަޅީ މިތަން ޕަރމަނަންޓްކޮށް ބޭނުން ކުރެވޭނެ ގޮތަކަށް މިކަން ދިޔުން. އެ ވާހަކަ ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ. މޭޔަރ، ކައުންސިލަރ ނާޒިމާ އެ ފާހަގަކުރެއްވި އެއްކަންތައް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ތާއީދުކުރަން. އެއްކަމަކީ އަނެއް މިވަގުތު ވެސް އެންމެ ބޮޑަށް ބާރުބޮޑު އެއް އޭރިއާއެއް ގޮތުގަ ފާހަގަކުރޭ ތަން އެ ޖަމާލުއްދީން ސްކޫލަށް މި ވަޑައިގަންނަވާ ހުރިހާ ބެލެނިވެރިންނަށް ވެސް އަދި މި އަޙްމަދިއްޔާ ސްކޫލަށް މި ވަޑައިގަންނަވާ ބެލެނިވެރިން ވެސް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ޕާކް ކުރައްވަނީ އެ ބުރު ކައިރީގެ އެ ސަރަހައްދުގަ. އެހެންވީމަ ވަގުތީ ގޮތުން ތަނެއް ހައްދަވާއިރު ވެސް ވަގުތީ ޕާކިންއެއް، ސައިކަލު ޕާކިން އެތަނަށް ލެވޭނެ ގޮތަކަށް އިންތިޒާމްތައް ތަރުތީބު ކޮށްލާފި ކަމަށް ވަންޏާ އަޅުގަނޑު ހީވަނީ އޭގެ ބޭނުން ހަމަ މި ރައްޔިތުންނަށް ވެސް އެ ލުއިފަސޭހަކަން މި ވަގުތު ވަގުތީ އެ މުއްދަތު ހަމަވަންދެން ވެސް ބޭނުން ކުރަވަން އެ ލުއިފަސޭހަކަން ލިބިގެންދާނެހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޕްރޮޕޯސް ކުރާ ކުރެހުމަކަށް އެބޭފުޅުންގެ ހަރަދުގަ ތަނެއް ހައްދަވާ އިރުގަ އެގޮތަށް އަޅުގަނޑުމެން ޕްރޮޕޯސް ކުރުން އެއީ އަނެއް އެންމެ ރަނގަޅު ގޮތެއް އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ އެގޮތަށް އެކަން ކުރަން ހަމަ އަޅުގަނޑު ވެސް ހަމަ ތާއީދު ކުރަން. ވަގުތީ ގޮތުން އާންމުކޮށް އެ ބޭނުން ކުރާ އަނެއް މުއްދަތަށް އާންމުކޮށް ހުޅުވާލާ ކަމަށް ވަންޏާމު ދެފަރާތުގަވެސް ހަމަ ޕާކިންއެއް އޭރުން އެ މަގަށް ތަންކޮޅެއް ބޮޑު ލުޔެއް ލިބިގެން ދާނެހެން އަޅުގަނޑަށް ހީވަނީ. މި ސައީދާ އެއްޗެއް ވިދާޅުވާނެ. ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އެތާގައި ވަރަށް ޕާކިން އިންނަ ތަނެއް. އެކަމް ޕާކިން އެތަން ހަދާފަ ދެން ނިމުނީ. އެހެން ކަމެއް އެތާ އެތެރެއަކު ނުކުރެވޭނެ. މުޅި ތަން އޮންނާނެ ބްލޮކް. އެތާ ބޮޑު ޕާކިން ހުރިހާ ވެހިކަލްތަކާ ހުރިހާ އެއްޗެއް ވައްދާ. ދެން އެހެން ކަމެއް އެތާ އެތެރެއަކު ނުކުރެވޭނެ. އެ ހުރިހާ ވެހިކަލްތައް މުޅި ހިސާބު ހަމައެކަނި މައްޗަންގޯޅިއެއް ނޫން. ގަލޮޅުން ވެސް ހުރިހާ ތަނަކުން އައިސް އެތަނަށް ހަމަ ބްލޮކް ކޮށްލާނެ. އޭރުން ދެން އެތަން އޮންނާނެ ހައުސިން މިނިސްޓްރީގެ ހުއްދަ ނެތި އެތަން އެގޮތަކަށް އަނެކެއްޗެއް އެމީހުން ވަކި ގޮތަކަށް ޕްލޭން ކުރާ ތަނެއް. އެހެންވީމަ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެ ދާއިމީ ހައްލަކަށް އެއްޗަކަށް ވާނެ އެގޮތަށް ކަންތައްތައް ކޮށްފިއްޔާ އަޅުގަނޑަކަށް ނުފެނޭ. ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ. މި ކައުންސިލަރ ނާޒިމާ ޑެޕިއުޓީ މޭޔަރ އަދި މި ފާހަގަ ކުރެއްވިހެން އަޅުގަނޑަށްވެސް މިހާރު އެތާނގެ ބުރު ކައިރި އިނގޭތޯ، ބުރު ކައިރި އޮންނަނީ އެއްކޮށް ތޮއްޖެހިފަ، އެތާނގަ ހުރޭ ވެހިކަލް ގަރާޖުތަކެއް ވެސް. އެހެންވީމަ، އެ ވިދާޅުވާ ގޮތަށް މި ދެފަރާތަށް ދެމަގަށްވެސް ރިލީފެއް ލިބޭނެ ކޮންމެސް އެ ޖާގަ އެބަ ފުދޭ ވަރަކަށް. ދެން އަޅުގަނޑަކީ އާންމު ގޮތެއްގަ ޕާކިންއަށް އެޑްވޮކޭޓް ކުރާ މީހެއް ނޫން. އެހެން ނަމަވެސް އެހާ ބޮޑު ޖާގަ އޮތް ތަނެއްގަ މި އަދި ވަގުތީ ގޮތުން ވެސް ތައްޔާރުވާއިރުގަ އަދި ޕާކިންއެއް ތައްޔާރު ކުރުމަކީ ޚަރަދެއް އެހާ ބޮޑު ދާ ކަމަކަށް ނުވާތީއާސް އެއްކޮށް އަޅުގަނޑު ވެސް އެދެން އެގޮތަށް މި ކުރެހުމުގެ ތެރެއަށް އެ ބައި ލައްވާ ދެއްވުމަށް އިނގޭތޯ. އެހެންނޫނިއްޔާ އެތަނަށް އެ ލިބެންވާ ރިލީފްގެ ބައިން ވަރަށް ބޮޑު ބައެއް ގެއްލުނީ. އެ ވަގުތީ ގޮތުން ހަދާއިރުވެސް މި ދަންނަވާ އެރޭންޖްމަންޓް ހުރުން މުހިއްމު. ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑު ހަމަ މި ބޭނުންވާ ކަމެއް މި ޕާކިން ދިނުމަކީ. އެހެންނަމަވެސް މި އަޅުގަނޑު ވަރަށް ބައުންޑްރީ އެއްކޮށް ތަޅާލަން ޖެހޭނެ. މިހާރު މި ހަދާފައި ވަރަށް ބޮޑު ހަރަދަކަށް ވާނެ ބައުންޑްރީ ތަޅާފަ އުކާލުމަކީ. ދެން އެކަމަށް އަޅުގަނޑު އެދޭނަން އެމީހުން ކާރީގަ ވަށައިގެން އެއް ފަހަރު އެތެރެ ވައްދާލަން. އޭރުން އެތެރެ ވައްދާލާފަ އަޅުގަނޑުމެން އެތަނަށް ޕާކިން ޖާގަ ހެދޭނެ. އެހެންވީމަ މިވަގުތު މި ވަގުތު ތަނަކަށް ވާތީ ހަރަދު މި އަޅުގަނޑުމެން އެތަން ހުސްކޮށް ހަމަ މި ބާވާލެވޭނެ ބޭނުމިއްޔާ އަދި. އެކަމަކު މި އަޅުގަނޑުމެން ވިސްނީ އެކަލަ އެ ހިސާބުން އުޅޭ ދުވަސްވީ މީހުން އެއްޗެހި ފަތިހު ނުކުމެ ހިނގާލާ ކަންތައް ކޮށްލަން މި ރިންގެއް ލާފަ އެކަން ކޮށްލަން. ދެން ހިނގާލާ އުޅެލެވޭނެ. އެކަމަކު އެއްގޮތަށް ބާވެސް އެކަން ދޫކޮށްލެވޭނެ ކަމެއް ނުކޮށްވެސް. އެކި މައްސަލައެއް ވެސް ނޫން. އެހެންނަމަވެސް އެ ފާރު ތަޅާލާފަ އަނެއްކާ ފާރަށް ރޭނުމަކީ ހަމަ ވަރަށް ބޮޑު ހަރަދަކަށް ވާނެ. އެހެންވީމަ އެ ވާހަކަ ހަމަ ދަންނަވަން ބޭނުން. އެ ވާހަކަ ދަންނަވަން ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑަށް ވެސް ސާފު ނުވޭ ކަމެއް އިނގޭތޯ. އަޅުގަނޑު ހީކުރީ ފާރު ތަޅާލާފަ ޕާކެއް ހަދަނީ ކަމަށް އިނގޭތޯ. މިހާރު ހަމަ އިން ފާރު އިން ގޮތަށް ބައިންދާ ވަގުތީ ގޮތުން އެތެރެ ބޭނުން ކުރާ ވާހަކަ ދެއްތޯ ތި ފާހަގަކުރެއްވީ. އެހެންވީމަ އަޅުގަނޑު މިހާރު އެންޓްރީއެއް ހަދާލާ އެ ދޭތެރެއިން އަޅުގަނޑުމެންނަށް އެތެރެއަށް ވަގުތީ ގޮތުން ޒީނަތް ބަދަލެއް ގެންނަން އެތެރޭގަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އެ ޕާކުގެ މި އަނެއް ފާހަގަކޮށްލަން ކުޑަ ފާރުބުރިއެއް ރާނާފަ މިހާރު އިން ފާރު ތަޅާލާފަ އެ ދޭތެރެއިން ޕާކް ކޮށްލެވޭނެ ގޮތެއް ޖާގައެއް ހަދާލާފަ ކަމަށްވަންޏާ ރިލީފް ލިބޭނެ. ޕާކު ބޭނުން ކުރަން ވެސް ހަމަ ކޮންމެވެސް ތަނެއް އެތާ އޮތިއްޔާމޭ ހަވީރު ގަޑީގަ ވެސް ހަމަ އަންނާނެ ބޭފުޅުން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ހަމަ އިތުރަށް ލޯޑެއް އެތަނަށް އެ އަންނަނީ. އެހެންވެ ލޯޑަށް ލުޔެއް ލިބޭނެ ކޮންމެސް ފޯމިއުލާއެއް، ކޮންމެސް ކަހަލަ ފޯމިއުލާ އަޅުގަނޑުމެން ހޯދަލަދޭން ޖެހޭ އަޅުގަނޑަށް ހީވަނީ. އެހެން ނޫނިއްޔާ އިތުރަށް ބާރުބޮޑެއް ވާނީ. އިނގޭތޯ. މިއަދު ހަމަ ޕާކިން ލާފިކަމަށް ނިމުނު އެތާ އެތެރެ ވައްދަން ޖާގަ ދީފި އެތާ ތަން ފުރާލަން އެތެރެ. ދެން އަޅުގަނޑުމެން ދެން ގޮތެއް ވިސްނާލާނަން ދެން ކިހިނެއްތޯ ވެދޭނީ ވަދެގެން ނުކުމެން ދޭ ގޮތަކަށް ނަމަވެސް. މޭޔަރ އަޅުގަނޑު މި ދެންނެވި ވާހަކަޔަކީ އިނގޭތޯ މި ވަށާ ބައުންޑްރީ މިހާރު އިންނަ އިރުގަ އަޅުގަނޑުމެން ޕާކަށް މި ނަގާ އޭރިއާގަ ހަމަ ކުޑަ ފާރުބުރިއެއް ރާނާލާފަ މި ދޭތެރެއިން ވަކިން ހަމައެކަނި ޕާކިންނަށް ވައްދާލަން ޖާގައެއް ދޭރޭ ދެފަޅި ދިނީމަ ވާނެ ގޮތަކީ އެތެރެއިން އެއްކޮށް ވައްދަން ޖާގައެއް ނުއެއް ލިބޭނެ. ހަމައެކަނި އެ އޭރިއާގެ އެކަންޏެއް ޕާކް ކުރެވޭނެ އެންޓްރީ އެތެރެއަށް ވަދެލާފަ. އެތާގަ އިންނާނެ ބޮލާޑު ޖަހާފަ ހަމައެކަނި ސައިކަލަށް ވަދެވޭ ގޮތަށް އެކަނި އިންނާނެ. އެހެންވީމަ އެގޮތަށް ހަދާފިއްޔާމު އަޅުގަނޑުމެންނަށް ލުޔެއް އެ ދެވުނީ. އެހެންނޫނިއްޔާ ވާނެ ގޮތަކީ މިތަން ބޭނުން މިހާރު މަގުމައްޗަށް ވެސް ލުޔެއް އަޅުގަނޑުމެންނަށް ދީފަ އެކަން ކުރެއްޖެ ކަމަށް ވަންޏާމު އަސްލު ފަސޭހައެއް ދެވުނު ކަމަކަށް މި ވަނީ. އެއީ އަޅުގަނޑު މި ފާހަގަކުރި ކަމަކީ. އެހެން އަޅުގަނޑު މި އަޅުގަނޑާ ޑެޕިއުޓީއަސް އަދި މިކޮޅު ޑިޒައިން ޓީމަށް ގޮސް ބަލާލާފަ ގޮތަކަށް ނިންމާފަ ކުރަހާލާނަން. ކޯނެއް ދޯ؟ އޯކޭ. އަޅުގަނޑު މި ޑެޕިއުޓީ އަޅުގަނޑު އަދި މިކޮޅުގެ ޑިޒައިން ޓީމާ އެކު ގޮސް ބަލާލާފަ މި ޕާކިން އޭރިއާ ލާފަ މިކަން ކުރާ، އެކަން ކުރިއަށް ގެންދާ ގޮތަށް މި ފާސްކޮށްލަން ބޭނުންތޯ؟ ކުރިއަށް. މައްސަލަ ކޮންމެސް ޕާކިން އޭރިއާ ލާފަ ކުރިއަށް ގެންދާ ގޮތަށް ފާސްކޮށްލަން. ޑެޕިއުޓީ. އަޅުގަނޑު މި ބާޖަމާލުއްދީން ގާއިމްކުރާ ވަގުތީ ޕާކު ފެޑޯ ޕްރައިވެޓް ލިމިޓެޑުން ސީއެސްއާރް ދަށުން އެބޭފުޅުން ހަރަދުގަ ހަދާ ތަން ހަދާ އިރުގަ މިކޮޅުން މި ހުށަހަޅާފައި ޕްރޮޕޯސް ކުރެހުން އަޅުގަނޑުމެން ކުރެހުން މި ޕާކިންއެއް އަނެއް ދެފަޅިއެއް ވެސް ލާފަ އަނެއް ހެދޭނެ ގޮތަކަށް މި ކުރެހުން ބަދަލު ކޮށްފަ އެބޭފުޅުން އަނެއް ސީއެސްއާރްގެ ދަށުން ވަގުތީ ޕާކިން އެތާގަ އެޅުމާ މެދު އަނެއް މި އަނެއް އެގޮތަށް އަޅުގަނޑު ހުށަހަޅާލަން ބޭނުން. އަދި ހަމަ ޑެޕިއުޓީ މޭޔަރ ހުށަހެޅި ގޮތަށް މި ނާޒިމާ ތާއީދު ކޮށްފަ މި އަޅުގަނޑު ވޯޓަށް ހަދާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އައިޓަމް ފާސްވި. އިބްރާހިމް. ޝުކުރިއްޔާ އިބްރާހިމް. އާދެ. މި އެޖެންޑާ އައިޓަމް 6 ފިއުލް ސަޕްލައި މޯލްޑިވްސްއަށް ވިލިމާލޭގަ ފިއުލް ސްޓޭޝަނެއް ހެދުމަށް ކަނޑައަޅާފައިވާ ބިން އަދި މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން ވިލިމާލޭގަ ގަވަރމަންޓް ސަރވިސް ސެންޓަރ ހެދުމަށް ދޫކޮށްފައިވާ 2000 ސަކަފޫޓު ބިމުގެ ކުލި ކޯޕަރޭޓް ކޮމިޓީން ނިންމާފައިވާ ގޮތަށް ޖަލްސާއަށް ހުށަހަޅާ ބިމު ކުއްޔާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ކޯޕަރޭޓް ކޮމިޓީ އާދެ. ކޯޕަރޭޓް ކޮމިޓީ. ނިންމި އާދެ. އޭތި ކިޔަން ޖެހޭނެ ދޯ އެނގޮތަށް. ތެންކް ޔޫ. ޝުކުރިއްޔާ މޭޔަރ. އަޑު ނާންނާނެ. ފިއުލް ސަޕްލައި މޯލްޑިވްސްގެ ފަރާތުން ވިލިމާލޭގެ ފިއުލް ސްޓޭޝަނެއް އެޅުމަށް ކަނޑައަޅާފައިވާ ބިން، އަދި މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަނުން ވިލިމާލޭގަ ގާމަންޓް ސަރވިސް ސެންޓަރެއް އެޅުމަށް 2000 އަކަފޫޓުގެ ބިން އަކަފޫޓަކަށް 15 ރުފިޔާގެ ރޭޓު ކުއްޔަށް ދިނުމަށް ކޯޕަރޭޓް ކޮމިޓީގެ ބައިވެރިވެވަޑައިގެންނެވި މެމްބަރުންގެ އިއްތިފާގުން ފާސް. އެހެން އެގޮތަށް ފާސްކުރަން ހުށަހަޅަނީ. ތާއީދު ކުރައްވާ ކޮންމެސް ބޭފުޅަކު. އޯކޭ، މި ހުށަހެޅުން މި ސައިފް ތާއީދު ކުރެއްވީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން. އެހެން އައިޓަމް މިގޮތަށް ފާސްވެގެން ދިޔަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިބްރާހިމް. މާލެ ސިޓީ ކައުންސިލުން ދޭ ހިދުމަތްތައް ހޯދާ ފަރާތްތަކަށް ފޮނުވާ އެސްއެމްއެސް ފޮނުވުމުގަ މިހާރު ބޭނުންކުރަމުންދާ ސަރވިސް ޕްރޮވައިޑަރ ދިރާގުގެ ބަދަލުގަ އެމްއެސްޖީ އޯލްގެ ހިދުމަތް ހޯދުމާ ބެހޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މި ޑީޖީ އެއްޗެއް ވިދާޅުވި. ސައިފުގެ ކެމްޕޭނަށް ބޭނުން. މިއާ ބެހޭގޮތުން ތަފްސީލް އަނެއް އަޅުގަނޑުމެން މި އައިޓީ ކޮންސަލްޓެންޓްގެ މަސައްކަތް ކުރައްވާ ޔާމީން ދެއްވާނެ. ޔާމީން ކުރިއަށް ދާ. އައްސަލާމު ޢަލައިކުމް. މިހާރު އަޅުމެން މިހާރު މި ޑިސްކަސް ކުރަން މިއުޅޭ ކަމަކީ، މިހާރު މާލެ ސިޓީގެ ހުރިހާ ޕޭމަންޓަކާ، ހުރިހާ މިކޮޅުން ގެންދާ ޕްރޮމޯޝަންތަކާ، އަދިވެސް މީހުންނަށް ކުރާ އެއްކަލަ އެޕްލިކޭޝަން އަޕްޑޭޓްސްއާ މި އެއްޗިހި މި ކުރަނީ އެސްއެމްއެސް ތަކެއްގެ ގޮތުގަ ވާހަކައަކީ މީހުންނަށް އަޕްޑޭޓް މި ކުރަނީ. ދެން އެއާ ގުޅިގެން ހާއްސަކޮށް ޕޭމަންޓް ލިންކްތަކާ ގުޅިގެން އެބަހުރި ވަރަށް ބައިވަރު ޝަކުވާތަކެއް އައިއްސަ. އޭގެ ތެރޭގަ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، އެސްއެމްއެސްތައް ކޮށްފަ އެސްއެމްއެސް ޑެލިވަރ ވިކަން ނޭނގިގެން. ދެން އޭގެ އިތުރުން މި މުޅި މައްސަލައިން ހައްލެއް ގެންނަން އަޅުމެން ބަލާލިއިރުގަ މި މެސެޖް އަޅުމެން މި ކުރަނީ މިހާރު ދިރާގު ބޭނުންކޮށްގެން. މި ކުރާ އިރުގަ މި ސިންގަލް ޝޯޓް ކޯޑަކުން އަޅުމެން ހުރިހާ އެސްއެމްއެސްއެއް މި ކުރަނީ. ވާހަކައަކީ މިތަނާ ބެހޭ ކޮންމެ އެސްއެމްއެސް މި ކުރަނީ ހަމަ އެއް ޝޯޓް ކޯޑަކުން، މާލެ ސިޓީ ސީއައި މި ކިޔާ ޝޯޓް ކޯޑުން މި ކުރަނީ. އެހެންވީމަ ޕޭމަންޓް ލިންކްތަކާ، އެޕްލިކޭޝަން އަޕްޑޭޓްތަކާ މި ދޭތެރޭ މެދަށް ބައެއް ފަހަރަށް އެއްކަލަ އަނެއް ލިންކުތައް ގެއްލިގެން ބައެއް މީހުން އުޅޭ ވާހަކަ ކޮންމެސް ވަރަކަށް ޝަކުވާތަކެއް ގޮތަށް ވެސް އެބަހުރި ލިބިފަ. ދެން އޭގެ އިތުރުން މި އެސްއެމްއެސް ޑެލިވަރީ ރިޕޯޓް ވާހަކައަކީ މީހެއްގެ ފޯނާ ހަމަޔަށް އެ މެސެޖެއް ޑެލިވާ ވިތޯ ނުވޭތޯ އަދި މި ބަލަން ތަންކޮޅެއް އުނދަގޫ ގޮތަކަށް މި އިންނަނީ. ދެން އެހެންވީމަ އިންޓަގްރޭޓް މިހާރު ކުރެވިފަ ހުރި ސިސްޓަމްތަކުގަ މި ޑެލިވަރީ ކަންތައްތައް ބެލުމަށްޓަކާ އަޅުމެން އެކްސްޕްލޯ ކޮށްލާއިރުގަ އަނެއް އެބަހުރި އޮޕްޝަންތައް އަޅުމެން ބަލާލިން މިހާރު މާލޭގަ އެވައިލެބަލް ހުރިހާ އޮޕްޝަންސްތަކެއް. އެގޮތުން އުރީދޫއާ ދިރާގާ ދެން މެސެޖް އައުލް ކިޔާ ޕްރޮވައިޑާ މިއުޅެނީ އެންމެ ޕްރޮމިނެންޓްކޮށް މި ކަންތައްތައް ކޮށްލަން. ކޮމްޕެއާ ކޮށްލިއިރުގަ އަޅުމެން މި ބޭނުންވާ ކަންތައް ފުރަތަމަ ކަމަކީ އެއް ޝޯޓް ކޯޑަކުން ގެންދާ ގެންދިއުން. އެޓްލީސްޓް އެންމެ ކުޑަމިނުން އެއްކަލަ މިސާލަކަށް އެމްސީސީ ޕޭ މިކަހަލަ ޓްރާންސެކްޝަން ރިލޭޓެޑް އެއްޗިސް ވަކިކޮށްލެވޭނެ ކަހަލަ ގޮތަކަށް ދެ ޝޯޓް ކޯޑަކަށް ބަދަލު ކުރުން. އޭގެ އިތުރުން ޑެލިވަރީ ޕާޓް މީގެ ތެރެއިން އިންޓަގްރޭޓް ފަސޭހައިން ކުރެވޭނެ ގޮތަކަށް ބަދަލުކޮށް، އަދި އޭގެ އިތުރުން ހަމަ އަގަށްވެސް މީގަ އަޅުމެން ބަލާލިން. ދެން އަގަށް ބަލާކަމުގަ ވެއްޖެއްޔާ، މި އެންމެ އަގުހެޔޮކޮށް މި އިންނަނީ މެސެޖް އައުލް. ދެން އެބޭފުޅުން މި އިންނަނީ އަޅުމެންނަށް ފްލެޓް ރޭޓެއް ދޭ ގޮތަށް މި 14 ލާރިއަށް އެސްއެމްއެސް އެއް. ދެން ދިރާގުގަ މި އިންނަނީ 20 ލާރިއަށް އެސްއެމްއެސް އެއް ކުރެވޭ ގޮތަށް. ދެން ދިރާގުގަ މި އިންނަނީ އެއްކަލަ މި ވޮލިއުމްކޮށް އަޅުމެން ނަގާފަ އިންނައިރު، މި ނަގާފަ އިންނަ ޕެކޭޖްގަ މި އިންނަނީ 20 ލާރިއެއް. ދެން އެއްވަރު ބޮޑުކުރާ ކަމުގަ ވެއްޖެ ދެން އިންނަ ޕެކޭޖަށް މި ދާން ޖެހެނީ. ދެން އަޅުމެން ޔޫސް ކުރިޔަސް ނުކުރިޔަސް ދިރާގުގަ މި އިންނަ ޕެކޭޖުގަ އަނެއްހެން ޕޭ ކުރަން ޖެހޭ، އަންޑަ ޔޫސް، އޯވަ ޔޫސް ވެއްޖެ އިތުރަށް ޗާޖުސް ކުރޭ. ދެން މި ބޭފުޅުންގެ މި އިންނަނީ ޕޭ ޕަރ ޔޫސޭޖް. އޭގެ މާނައަކީ އަޅުމެން މިސާލަކަށް އަޕް ޓު 1 މިލިއަން އެސްއެމްއެސް ބޭނުން ކުރިޔަސް، 14ގެ ރޭޓުގަ އަޅުމެންނަށް ލިބޭނެ. އޭގެ މާނައަކީ ކޮންމެހެން ކެރީ ފޯވަޑަކަށް އަޅުމެން ވިސްނާކަށް ނުވެއްޖެހޭ. ދެން މީގަ ހަމަ ކޮސްޓް ބެނެފިޓްގެ އިތުރުން ޑެލިވަރީ ކަންތައްތައް އަޅުމެންނަށް މޮނިޓަ ކުރެވިފަ، މަލްޓިޕަލް ޝޯޓް ކޯޑްސް އޭގެ ތެރެއިން ފަސޭހަކަމާއެކު ލިބެން އެބަހުރި. އެހެން މި ސަބަބުތަކާ ހެދި އަޅުމެން އެބޭފުޅުންނާ ވާހަކަ ދައްކާ މީގެ ކޮބައިތޯ މީގެ އޮޕްޝަންސްތައް ބަލާލިއިރުގަ އެބޭފުޅުން ހަމަ ޓެސްޓް ކުރަން ވެގެން އަޅުމެންނަށް ކްރެޑެންޝަލްތަކެއް ދެވިފަ، އިންޓަގްރޭޝަން މަސައްކަތްތަކެއް ކުރެވިފަ ވަނީ. އެހެންވީމަ އިމްޕްލިމެންޓް ކޮށްލުމުގެ ކުރިއަށް އަނެއް މި ކަންތައްތައް ބަލާފަ، އަޅުގަނޑުމެން ހަމަ ރެކޮމެންޑް ނޫނީ އަޅުމެންނަށް ފެންނަ ގޮތުގަ އަނެއް މި އޮޕްޝަން އަޅުމެން އިޚްތިޔާރު ކުރުމަކީ ހަމަ އަނެއް ވަރަށް ގިނަ މައްސަލަތަކަށް ހައްލު ލިބިގެން ދާނެ ކަމެއް. އެހެންވެ އެއީ އަސްލު މިހާރު މި ހުށަހެޅި ކަމަކީ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން މި މިހާރުގެ ޒަމާނީ މި ފަސޭހަތަކާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މިކަން ކުރެވޭނެ ސޮފްޓްވެއާއަކަށް ބަދަލުވުން. ދެން މި ފުރުސަތުގެ ބޭނުން ހިފާފަ އަޅުގަނޑު މިތާ އައިޓީ ބޭފުޅާވެސް އިންނެވުމާ އެއްކޮށް، އަޅުގަނޑުމެން ކޮންސަލްޓަންޓް ވެސް އިންނެވުމާ އެއްކޮށް ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ އެކައުންޓްސް އެބަ ޖެހޭ އިނގޭތޯ ތި ލާރި ދައްކާފަ އެ ދިގުކޮށް ލިޔެވޭ. މިހާރު އަޅުގަނޑުމެން މި ޓްވީޓެއް ލިޔުނަސް ހާފް ޓްވީޓު ކިޔާގެން އެއް ޓްވީޓުން ވާނުވާ އިނގޭ ވަރު. މިހާރު އަޅުގަނޑުމެންގެ އެންމެ އާދައިގެ މީހާ ހުންނާނީ ލާރި ދައްކާފަ ވެރިފައި ކޮށްފަ އަނެއްކޮޅުން ދިގުކޮށް ލިޔެވޭ ގޮތަށް. އެހެންވީމަ އެކަންކަން ވެސް އަޅުގަނޑުމެން ބޭނުން އިނގޭތޯ އެ ޒަމާނީ ގޮތަށް އޭގެ މިދެންނެވި އެކްސްޓެންޑެޑް ފީޗާސްއަށް އެކްސެސް ވެވޭނެ ކަހަލަ ގޮތަކަށް އެއަށްވެސް އެ ހުރިހާ އެކައުންޓްސްއަކަށްވެސް ލާރި ދެއްކުން މުހިއްމުކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލީ ހުރިހާ ބޭފުޅުން މި މައުޟޫގެ ތެރޭގަ ވީމަ. ޝުކުރިއްޔާ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން އިނގޭތޯ. ވިދާޅުވެފާނެތޯ މިކަން ނުވެގެން މިއުޅެނީ ކީއްވެގެންކަން؟ މިވަގުތު އަސްލުގަ އެއްޗިސްތައް ޕޭމަންޓް ދެއްކުމުގަ އަޅުމެންނަށް ވަރަށް ބޮޑު ދަތިކަން އެބަހުރި. އޭގެ ތެރޭގަ އަޅުމެންގެ އިންފްރާސްޓްރަކްޗާގެ ވަރަށް ބޮޑު ބައެއް ކްލައުޑުގަސް އެބަހުރި. ދެން އެނގިލައްވާނެ އަޅުމެން ވަރަށް ބައިވަރު ހިދުމަތްތައް އޮންލައިންކޮށް އެބަ ދެން. އެހެންވީމަ އޮންލައިންކޮށް ހެދިފަ ހުރި ޕޯޓަލްތަކަށް މިހާތަނަށް ޕޭ ކުރަމުން މި އަންނަނީ އަޅުމެންގެ ބައެއް މުވައްޒަފުން އަމިއްލައަށް ރީއިމްބާސް ކުރާ ކަހަލަ ގޮތަކަށް. ދެން އެކަން އެގޮތަށް ކުރީމަ އަޅުމެންނަށް ވާގޮތަކީ ބޭންކް އޮފް މޯލްޑިވްސް ތަންތަނުގެ ކާޑު ލިމިޓުގަ އަޅުމެން ކްލައުޑްގެ ހުރިހާ ކަމެއް މެނޭޖް މި ކުރަނީ. އެހެން ވާގޮތަކީ އެނީ އެޑިޝަނަލް ވާހަކަޔަކީ ކޮސްޓެއް މިވަނީ އެއްކަލަ ޕޭ ނުކުރެވޭނެ ކަހަލަ ގޮތަކަށް. އެހެން ވާގޮތަކީ އަޅުމެން ވަރަށް ބޮޑަށް މެނޭޖްކޮށްގެން މިހާރު ކްލައުޑް މި ގެންގުޅެނީ. އެހެން ވާގޮތަކީ އިތުރު ޓުވިޓާ ނޫނީ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކަށް މި އަންނަ ޕޭމަންޓްތައް ވެސް އެއްކަލަ މިގޮތަށް އިންނާތީވެ އެކަން ކުރަން ވަރަށް ދަތި. ދެން އަޅުގަނޑު އައިސްހުރެ އަނެއްހެން އެބަ ރިކުއެސްޓް ކުރަން އެކަ ޑިޖިޓަލް މިތަނުން ޕޭ ކުރާ ކަހަލަ ގޮތަކަށް އެކަން ވާނެ ގޮތަކަށް ބަދަލު ކުރަން. ދެން އޭގެ އަދި ކަންތައްތަކެއް ހަމައެއް ނުއެއްޖެހޭ. އެ ކަންތައްތަކާ އެއްކޮށް ތި ދެންނެވި ކަހަލަ މައްސަލަތައް ތީގެ އިތުރުން އެއްވަރު ވެސް ވަރަށް ބޮޑު އިޝޫއެއް އެބައުޅޭ ލައިސަންސިންގެ އިޝޫ. އަޅުމެންގެ ތެރޭގަ ހުރި ސޮފްޓްވެއާތައް ލައިސަންސް ކުރަން ޖެހިއްޖެ ވެސް. އެކަހަލަ ކަންތައްތަކުގެ ޕޭމަންޓު އަސްލު އަދާ ނުކުރެވިގެން މިއުޅެނީ މިދެންނެވި އެކަ އޮންލައިންކޮށް އޭތި ޕޭ ކުރެވޭނެ ގޮތެއް އަޅުމެން މާލެ ސިޓީ ކައުންސިލްގެ ނެތީމަ. އިނގޭތޯ؟ އަދި މިހާރު މި އަޅުގަނޑު ހަމަ އަޕްޑޭޓް ދޭނަން. މި އެކަން ހަމަޖެއްސުމަށްޓަކާ ފިނޭންސް މިނިސްޓްރީ ހުއްދަ ބޭނުންވާތީ އެ ހުއްދަ ހޯދުމުގެ މަސައްކަތް މިހާރު އަޅުގަނޑުމެން އެބަ ކުރަން. ދެން މި ކާޑެއް މިތާ ނޯވޭ އަސްލުގަ މި ހުރިހާ ދުވަހު. ދެން އެކަމަކު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ހޯދަން. ދެން އަޅުގަނޑުމެން ފިނޭންސަށް އޮޅުން ފިލުވި ފިނޭންސަށް ސިޓީއެއް ފޮނުވި ފިނޭންސުން ހަމަ ވަރަށް އަވަހަށް މި އެކަން ހަމަޖައްސާދޭ ގޮތަށް އޮންނަ ކަމެއް އެއީ. ދެން އެ ސިޓީ ޑީޖީ ފޮނުވާލަދެއްވާނެ މިއަދު. އަދި އަޅުގަނޑުމެން އަނެއް މި އެ ޕްރޮސެސް މިހާރު ފުރިހަމަ ކުރަމުން މި ދަނީ. އަދި އޭގެ އިތުރަށް މި އޮންލައިން ޕޭމަންޓްތަކަށް ބޭނުންވާނެ މި އެ ޕްރޮސެސް ވެސް ފުރިހަމަ ވެފަ. ދެން ކްރެޑިޓް ކާޑުގެ މިހާރު ފިނޭންސް މިނިސްޓްރީގެ ހުއްދަ ލިބުނުހާ އަވަހަކަށް އަޅުގަނޑުމެން އެކަން ކުރިއަށް އެ ޕްރޮސެސްތައް އެބަ ކުރިއަށްދޭ. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެން މި ޑިޖިޓަލައިޒް ކުރުމުގެ ތެރޭގަ މިހާރު މިތަނުގެ ހުރިހާ ޕޭމަންޓްތައް ހަދާނެ އޮންލައިންކޮށް. އެއްވެސް ގޮތަކަށް މި ޗެކް ހަދައިގެން ޕޭމަންޓް ހަދާކަސް ނުޖެހޭނެ. އެވެސް އަޅުގަނޑުމެން މިހާރު ބޭންކާ ވާހަކަ ދައްކައި ހަމަޖައްސާފަ ހުންނަ ހުރިހާ ކަމެއް ވެސް. އެހެންވީމަ އެވެސް ވަރަށް ބޮޑު ފަސޭހައަކަށް. ދެން އޭގެ އިތުރަށް މި ކާޑު ހޯދުމުގެ މަސައްކަތް މި އަޅުގަނޑު ވެސް އެހާ ބޮޑަށް މި ގަބޫލުކުރާ ކަމެއް ނޫން އަޅުގަނޑުމެންގެ ކާޑުތަކުން މިތަނުގެ ކަންތައްތައް ކުރުމަކީ. އެހެންވީމަ އަޅުގަނޑު ވެސް އަޅުގަނޑުގެ ކާޑު އެކަން ބޭނުން ނުކޮށް މި ހިތްވަރު ކުރަނީ. އެހެންވީމަ އެ ރަނގަޅު ގޮތަކީ ކައުންސިލްގެ ކާޑު ހޯދާ އެކަން ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ދެން ފިނޭންސުން ވަރަށް ރަނގަޅަށް ވަރަށް އެކަން ކޮށްދެއްވާނެ ވިދާޅުވެ އޮތީ. އެހެންވީމަ އަޅުގަނޑު ސިޓީ ފޮނުވާލާ ވާހަކަ އެކަން އަޅުގަނޑުމެން ބޭންކުން ހަމަޖެހޭނެ. އިރާދަކުރެއްވިއްޔާ މި އަންނަ ވީކަށް ބައްލަވާ ހިނގާ އަޅުގަނޑު ކާޑު ލިބުމާއެކު ސައިފް ވިދާޅުވި ކަންތައް ވެސް މި ހަމަޖެހި އަދި މި އައިޓީން ބޭނުންވާ އެހެނިހެން ޕޭމަންޓްތައް ވެސް ފަސޭހަވެގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޑީޖީ ހުށަހަޅުއްވާ. އަޅުގަނޑުމެންގެ އައިޓީ ކޮންސަލްޓަންޓް ހުށަހެޅުއްވި ގޮތަށް އަދި އަޅުގަނޑުމެން ވެސް ސައިފް ތާއީދު ކުރެއްވި ގޮތަށް އަޅުގަނޑު ހުށަހަޅަން މި މެސެޖިން އެޕް ޗޭންޖް ކުރުން. ތިބޭފުޅުންގެ ވޯޓަށް. އެހެންވީމަ އަޅުގަނޑު ޑީޖީ ހުށަހެޅުއްވި ގޮތަށް އަދި ސައިފް މި ތާއީދު ކުރެއްވި ގޮތަށް މި ފާސްކުރަން ވޯޓަކަށް ހަދަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފާސްވެއްޖެ. މި ދެން އައިޓަމަކީ މި އަނެއް ބިޑް ކޮމިޓީ އަޅުގަނޑުމެން އައްޔަން ކުރި ބައެއް ބޭފުޅުން އިސްތިއުފާ ދީފަ މިހާރު ވާތީވެ ބިޑް ކޮމިޓީ އަލުން އެކުލަވާލަން އެބަ ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ބިޑް ކޮމިޓީ އެކުލަވާލުމަށް ޑީޖީއަށް އަޅުގަނޑު މި ފުރުސަތު އަރުވަން. ދެން އަޅުގަނޑު އޭގެ ކުރިން އަސްލުގަ އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވޭ އަސްލުގަ އަޅުގަނޑުމެން މި ޒިންމާތައް ހަވާލުކުރާ ބޭފުޅުންނަށް އަސްލު އެގޮތަށް އެހެން ކުރެވޭ ގޮތަކަށް އޮންނަ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަސްލު ޒިންމާތައް އަދާ ކުރެވެން ޖެހޭނެ ހަމަ ކޮންމެ ގަޑި ބޭނުން ގަޑިއެއްގަ ތިމަންނަ މި ޒިންމާ އަދާ ނުކުރާނެ ބުނުމަކީ އަސްލު އޮންނަ ގޮތެއް ވެސް ނޫން. އެހެންވީމަ ފިއުޗަރގަ އަޅުގަނޑުމެން މިކަންތައްތައް މި ގާނޫނު ގޮތުން އޮންނަ ގޮތުން ބަލާނަން އަސްލު. އެހެން ނޫނިއްޔާ މީގަ މި ކޮންމެ މުވައްޒަފެއް ބޭނުންވެއްޖެ ބޭނުންވަރަކު އިސްތިއުފާ ދީފަ ތި މަސައްކަތް ނުކުރާނޭ ބުނުމަކީ އަސްލުގަ އެ ހައްލެއް ކަމަށް އަޅުގަނޑު ނުދެކެން. އެހެންނަމަވެސް މިވަގުތު މި ވަގުތު ހުރި ގޮތުންނާ އަޅުގަނޑުމެން މި ކުރިއަށް މި ގެންދަނީ ބިޑް ކޮމިޓީ ޑީޖީ އަނެއްކާވެސް އެބަ ހުށަހަޅުއްވާ. އަދި އަޅުގަނޑު އަނެއް މި މި އެންމެ ފަހުން އަނެއް މި ފާސްކުރެވުނު ބިޑް ކޮމިޓީ އަދި 18 ޑިސެމްބަރުގެ ބިޑް ކޮމިޓީން މިހާރު އިސްތިއުފާ ދީފަވަނީ އަނެއް ސޯދިގް، ސަމީނާ އިބްރާހިމް އަދި ރަމީޒާ އިނގޭތޯ. ދެން މިވަގުތު ބިޑް ކޮމިޓީގަ މި ތިއްބެވީ އިބްރާހިމް ރަޝީދު ޗެއާ އަދި މަރިޔަމް އާޝިޔާ. އަޅުގަނޑު އަލަށް މި ހުށަހަޅަނީ ވައިސް ޗެއާއަކަށް އަދި ބިޑް ކޮމިޓީގެ މެމްބަރު ކަމަށް އަބްދުﷲ ސޯދިގް، އުސާމަތު އުމަރު އަދި ނައިޒާ ކަމާލް. މި ތިން ފަރާތް، ޖުމްލަ ފަސް މެމްބަރު. އަބްދުﷲ ސޯދިގް ވައިސް ޗެއާޕާސަންއަކަށް. އަޅުގަނޑު މިފަހަރު އަނެއް މި ބިޑް ކޮމިޓީ އެކުލަވާލުމުގެ ކުރިން ހުރިހާ ބޭފުޅުންނާ ވެސް ވަރަށް ތަފްސީލްކޮށް ވާހަކަ ދައްކާލިން. ދެން އަނެއް މި ކުރީގެ މިސްކޮމިއުނިކޭޝަނަކާ އެއްކޮށް ކަމަށް ސޯދިގް ވެސް ވިދާޅުވި. އެހެންވީމަ އަޅުގަނޑުމެންނާއެކު ހަމަ މި ޒިންމާ ވަރަށް ފުރިހަމައަށް އަދާކޮށްދިނުމަށް ކޮމިޓްމަންޓެއް ވެސް ހަމަ ދެއްވި އިނގޭތޯ. ޑެޕިއުޓީ މޭޔަރ. އަޅުގަނޑު ހިތުން ހަމަ ކޮންމެހެން ބިޑް ކޮމިޓީގެ އިންނަން ޖެހޭ ބޭފުޅެއް ސޯދިގަކީ އިނގޭތޯ. އެންމެ ގިނަ ދުވަހު ބިޑް ކޮމިޓީގެ އިންނެވި އެއްބޭފުޅާ އަދި ވައިސް ޗެއާކަން ހަމަ އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް ތާއީދު ކުރައްވާ ބޭފުޅެއް ސޯދިގަކީ. އެހެންވީމަ މިހާރު ތި ހުށަހެޅުއްވި ހަމަ ތިން ނަމަށް އަޅުގަނޑު ހަމަ ވަރަށް ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ހަމަ މި އެކްޓިން އެސްޖޭ އަނެއް ހުށަހަޅުއްވާ ޑެޕިއުޓީ މޭޔަރ. އަދި ފާހަގަކޮށްލަން ބޭނުން މި ހުށަހެޅުއްވި ހުރިހާ ބޭފުޅުންނަކީ ވެސް ހަމަ ޑިގްރީ ފެންވަރުގެ މި ފާސް އަށް ތިއްބެވި ބޭފުޅުން. މި މިއަދު ބިޑް ކޮމިޓީއަށް މި ހުށަހެޅިފަ ތިބި ހުރިހާ ބޭފުޅުންނަކީ ވެސް ޑިގްރީ ފެންވަރުގެ ފާސް ސަނަދު ބޭފުޅުން އަތުގަ އޮތް އެކަމަށް ހަމަ ގާބިލު ބޭފުޅުންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަދި މި ޑެޕިއުޓީ މޭޔަރ މި އެކްޓިން އެސްޖީ ހުށަހަޅުއްވާ ޑެޕިއުޓީ މޭޔަރ ތާއީދު ކުރެއްވި ގޮތަށް އަޅުގަނޑު މި ވޯޓަކަށް އަހާލަން މި ފާސްކުރަން. އެހެންވީމަ މި ނާޒިމާ ސައިފް އަނެއް ވަކި ގޮތަކަށް ވޯޓް ނުވެ ދެއްވާ. ދެން ތިބި ބޭފުޅުން ތާއީދު ކުރެއްވި ގޮތަށް މި އައިޓަމް ފާސްވި. ދެން އައިޓަމަކީ ސިޓީ ކައުންސިލްގެ ފުޓްސަލް ދަނޑުން އާމްދަނީ ލިބޭނެ ގޮތަކަށް ކުރިއަށް ގެންދިއުމަށާ އަދި މާލެ ސިޓީ ކައުންސިލްގެ ކްލަބް އެކުލަވާލަން ދިޔުމާ އެއްކޮށް އެ ކްލަބް ވެސް އާމްދަނީ ލިބޭނެ ކަހަލަ ގޮތަކަށް ކަންތައްތައް ބައްޓަން ކުރުމަށްޓަކާ މި ކައުންސިލަރ އައިމަން ހުށަހަޅުއްވާ މި އައިޓަމެއް. ކައުންސިލަރ އައިމަން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު އަނެއް މި ދަނޑު ކަންތައް މި އަޅުގަނޑު ދަނޑު ކަންތައް ހުށަހެޅީ މިހާރު އަނެއް މި ދަނޑު ހަދާފަ އޮންނައިރު އެތާގަ ހަމަ ލައިޓު ބޭނުން ކުރުމަށް އަނެއް އެއްވެސް އާމްދަނީ ނަގައެއްނޫން އެތާގަ މި ކުރިއަށް ގެންދީ. ދެން އަޅުގަނޑު ކްލަބް ރަޖިސްޓްރީ ވުމާއެކު އަޅުގަނޑު ހިތަށް އެރި ހުށަހަޅާނަމޭ ކައުންސިލް ފްލޯއަށް ކްލަބަށް އާމްދަނީ ލިބޭ ގޮތަށް ދަނޑު ކުރިއަށް އޮތްތާގަ ކުޅެން ބޭނުންވާ ބޭފުޅުންނަށް ކުއްޔަށް ދީގެން، މާލޭގެ އެހެން ދަނޑުތައް ވެސް ގެންގުޅެނީ ހަމަ ކުއްޔަށް ދީގެން. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރި ހަމަ އޭތި ހުށަހަޅާނަމޭ ކައުންސިލް ފްލޯއަށް. އަނެއް އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވަން. މި އަޅުގަނޑު ހުށަހަޅާލަން މި ފުރަތަމަ ކޯޕަރޭޓް ކޮމިޓީ ގޮސް ކޯޕަރޭޓް ކޮމިޓީ އަގެއް ކަނޑައަޅާލައިގެން މި އަލުން ދެން އަންނަ ދުވަހަށް ގެންނަ ގޮތަށް. ދެން މި އެހެންވެސް ޑެޕިއުޓީ މޭޔަރ އެއްޗެއް ވިދާޅުވާނެ. އަނެއް ކޯޕަރޭޓް ކޮމިޓީން އަނެއް އަގަކާ އެކީގަ މި އެހެން ދަނޑުތައް ވެސް މި ދޫކުރާ އުސޫލަކީ ކޮބާތޯ ބަލާފަ، އެ އުސޫލާ އަޅުގަނޑުމެންގެ އުސޫލާ މާބޮޑު ފުށުއެރުންތަކެއް ނާންނާނެ ގޮތަށް. އެކަމަކު ކައުންސިލްގެ މި ބޭނުންތަކަށް އެ ދަނޑު ބޭނުންވާ ގަޑިތަކުގަ ނެގޭނެ ކަހަލަ ގޮތަކަށް އުސޫލާ އަގު ކަނޑައަޅައިގެން ގެންނަން އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. ކޮމިޓީއަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ދެތިން ނުކުތާއެއް. ފުރަތަމަ ކަމަކީ މާލޭގެ ދަނޑުތައް މިހިރީ މިހާރު މި ބައެއް ކްލަބްތަކާ ހަވާލު ކުރެވިފަ އިނގޭތޯ. ދެން އެބޭފުޅުންގެ އަމިއްލަ އާމްދަނީ ލިބޭ ތަންތަނުގެ ގޮތުގަ މި ހުންނަނީ. ދެން ސިޓީ ކައުންސިލްގެ ބެލުމުގެ ދަށުގަ އަޅުގަނޑުމެންގެ ބާރު ފޯރާ މިއޮތީ އެންމެ ދަނޑެއް. އެއީ މިތަން. ދެން މާލޭގަ މި އެކި ބޭނުންތަކަށް އެކި މީހުން އިނގޭތޯ، އެކި ހިސާބުތަކުގެ މި ނެއިބަހުޑްތަކުގެ ޓީމްތަކާ އަދި ދެވަނަ ޑިވިޝަން، ތިންވަނަ ޑިވިޝަނަށް ކުޅޭ ޓީމްތަކާ މިހެން ގޮސް މި ބޭފުޅުންނަށް ވަރަށް ދަނޑު ލިބުން މިއޮންނަނީ ތަދު ކަމަކަށް ވެފަ އިނގޭތޯ. އެ ވާގޮތަކީ ސަރުކާރުން ދައުލަތުގެ ކޮންމެސް މުއައްސަސާއަކުން ދަނޑު ހަދަނީ. ހަދާ ދެނީ ވަކި ކުލަބަކަށް ހިންގަން. އޭގެ އާމްދަނީ ލިބެނީ އެބޭފުޅުންނަށް. އެތަން އެޑްމިނިސްޓަރ ކުރައްވަނީ އެބޭފުޅުން. އެބޭފުޅުން ދެއްވި މީހަކަށް ދެއްވި އިރަކަށް ދެއްވި އަގަކަށް އެކަނި ލިބެނީ. އަޅުގަނޑުމެންނަށް ހަމައެކަނި. މިހާރު ވިސްނަވާ ގަލޮޅު އިނގޭތޯ. ގަލޮޅުގަ ބޯޅަ ދަނޑެއް ނެތް ކުޅޭނެ. ފުޓްސަލް ދަނޑެއް ނެތް ހަގީގަތުގަ. އެއްފަޅީގަ މިއޮތީ ދަނޑެއް. ގަލޮޅުގެ ބޮޑުބަޔަކަށް ނޯންނާނެ. މި އަޅުގަނޑުމެންނަށް މި ކައުންސިލަރ ރީހާނަށް އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންނަށް ހަމަ ސީރިއަސްކޮށް މީކީ މަޖަލަށް ފުޓްބޯޅަ ކުޅެން ދާ ބައެއް ނޫން. ސެކަންޑް ޑިވިޝަން ކްލަބެއް މި ދަންނަވަނީ. އެމީހުނަށް ދަނޑެއް ނުލިބިގެން މާލޭގެ އެތަން މިތަނުގަ އާދޭސް ކުރަމުން އިނގޭތޯ، އެބޭފުޅުން އަތުން އެތަން ޚަރަދެއް ހިނގާއިރުވެސް އަދި އެ ހިފާފަ އޮންނަ ވަގުތުވެސް އެހެން ބަޔަކަށް ދީގެން ނުލިބިގެން އުޅޭ ދަތި ކަމެއްގެ ތެރޭގަ އުޅޭ ބަޔަކަށް މިހާރުވެސް އަޅުގަނޑުމެންގެ އެއްވެސް އަގެއް ނަގާފައެއް ނޫން މިހާރުވެސް އެތަނަށް ކުޅެން ވަޑައިގަންނަވާނެ. އެހެންވީމަ އަޅުގަނޑު އެދެން ކޮންމެ ކައުންސިލަރަކަށްވެސް ކޮންމެވެސް ހާމަކަން ބޮޑު ގޮތެއްގަ، މި ސިއްރިއްޔާތުގަ އޮންނަން ޖެހޭ ކަމެއް ނޫން. ކޮންމެ ކައުންސިލަރަކަށްވެސް ހަފްތާއަކު ދެ ދުވަސް ދެ ގަޑިއެއް ދެއްވުން ވަރަށް ބޮޑަށް އަޅުގަނޑު އެދެން. މިގޮތަށް އަގެއް ނުނަގާ އިނގޭތޯ، ކޮމިއުނިޓީއަށްޓަކާ ކޮށްދޭ ކަމެއް ގޮތުގަ އަގެއް ނުނަގާ ގޮތަށް ދޫކުރެވޭ ގޮތަށް އޮންނަ އޮޕްޝަންތަކެއް އޮތުން ވަރަށް މުހިއްމު އިނގޭތޯ. މީ އެއީ ބޭނުންތެރި ކަމެއް. ދެން އެ އިތުރު ވަގުތުތަކުގަ އައިމަން ތި ވިދާޅުވާ ގޮތަށް އެތަނުން އާމްދަނީއެއް ހޯދުމަކީ ހަމަ ބޭނުންތެރި ކަމެއް. ޚަރަދުތަކެއް ވެސް ހިނގާ، ގުއްކިޔާ ފްލަޑް ލައިޓް ދިއްލާފަ އެތަނަށް ޚަރަދުތަކެއް ހިނގާ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ހަފްތާ ބަންދު އެބަހުރި އިނގޭތޯ އަޅުގަނޑު އާމްދަނީ ހޯދޭނެ ކިތަންމެ ގޮތެއް. މިސާލަކަށް ހަފްތާ ބަންދުގަ 12 ޖަހާއިރު ލައްޕަނީ. ސަރުކާރުގެ އޮފީސް ކޮމްޕައުންޑަކަށް ވާތީ އެ ކިޔާ. ކޮބާތޯ ބޭނުމެއް؟ މާލޭގަ ހަމަ ދަންވަރުވެސް މީހުން ކުޅެންދޭ، އޮފީސް އޮފީހުގެ މީހުން ކުޅެންދޭ. އެއީ ހަމަ އަޅުގަނޑުމެންނަށް ހުޅުވާލާފަ ވެއްޖެ. ހަމަ ކުއްޔަށްވެސް ދޫކުރެވޭނެ. އެކި ކަންކަމަށް އެ ދަނޑު ދޫކުރެވޭނެ. މިހާރު 12 ޖަހާއިރު ފްލަޑްތައް ނިވާލާ ލައްޕަނީ. ކޮބާތޯ ހަފްތާ ބަންދުގެ ބޭނުމެއް؟ އެތާ ގާޑެއް ބޭންދީމަ އެކަން ނިމުނީ. އެމީހުން އެތަނުގެ އެއްޗަކަށް މި ޒިންމާ ކުރެވޭނެ ގޮތްތަކެއް އުސޫލުތަކުގެ ތެރެއަށް ލެވޭނެ. އަނެއްކާ ހެނދުނުގެ ވަގުތުތަކުގަ، އަޅުގަނޑު ދަންނަވަންތޯ، ހެނދުނުގެ ވަގުތުތަކުގަ މާލޭގެ ސްކޫލްތަކަށް ކޮންމެސް ވަރަކަށް ހިލޭ ވަގުތުތަކެއް އެކޮމޮޑޭޓްކޮށްފަ ނުދީ ބޭއްވުމަކީ ބޮޑު ރިސޯސެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ ބޭކާރުވެފަ އޮންނަނީ. އަދި ކުދިންތަކެއް އެތަނަށް އެއްގަޑިއަށް މިސާލަކަށް 9ކުން 10ކަށް ކޮންމެ ދުވަހަކު ހަފްތާ ކޮންމެ ދުވަހަކު ކުޅެން ދިނަކަސް އެތަނުގެ މަސައްކަތަކަށް އުނދަގޫވެގެން ދަތިވެގެން އުޅޭކަށް ޖެހޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ މި ހުރިހާ ކަމެއްވެސް ހިމަނުއްވައިގެން މި ހުރިހާ ކަމަކަށް ރިއާޔަތް ކުރެއްވުން އެދެމޭ އުސޫލު ހަދާއިރު. އެހެންވެގެން ދަންނަވާލީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ކައުންސިލަރ ސައިފް. އަދި މި ކައުންސިލަރ އައިމަންގެ އަދި މި ޑެޕިއުޓީ މޭޔަރގެ ހަމަ ވިސްނުމަކީ، ކައުންސިލްގެ ވިސްނުމަކީ ހަމަ ވީހާވެސް ކޮމިއުނިޓީ ބޭސްޑް ގޮތަކަށް މިކަން ކުރުން. އެއްވެސް އަގެއް ނެގުމަކީ އެއްވެސް ބޭފުޅެއްގެ ވިސްނުމެއް ނޫން އަސްލު މިކަމުގަ. ހަމަ އަނެއް ހަމަ ތި ވިދާޅުވި ގޮތަށް ވީހާވެސް ބޮޑަކަށް ކޮމިއުނިޓީއަށް ފަސޭހަވާނެ ގޮތަކަށް ވީހާވެސް ލުއި ގޮތަކަށް ކޮށްދީފަ އަދި އެތަނަށް މި މެއިންޓެއިން ކުރުމަށްޓަކާ ކޮންމެސް އެއްޗެއް ހޯދުން އެއީ އަސްލު ދެކޮޅު ޖެހޭ ގޮތަށް ހެދުން. ހަމަ އެއްވެސް ހާލަތެއްގަ އެއްވެސް ކައުންސިލަރެއްގެ ވިސްނުމެއް ނޫން އެތަނުން އެއްވެސް އަގެއް އެއްވެސް ރައްޔިތެއް އެއްވެސް ކްލަބެއް އަތަށް ނެގުމަކީ އެއްވެސް ޑިސްކަސް ކުރެވުނު ކަމެއް ނޫން. އެހެން އެ ވާހަކަ ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިގަޑީގައި އައިމަން ހުށަހެޅުއްވިއިރުވެސް ހަމަ ކުރިންވެސް އެ މައްސަލަ ދެކެވުނުއިރުގަ ހަމަ މި އަދި ޑެޕިއުޓީ މޭޔަރ ހަމަ އެ ވިދާޅުވީ އެއްވެސް އަގެއް ނެގުމަކީ އަޅުގަނޑުމެން ބޭނުންވާ ކަމެއް ނޫން. އަދި ހާއްސަކޮށް ހަމަ އެ ހިސާބަކު އަދި ގަލޮޅުވެސް އަދި އެހެން ދާއިރާއެއްވެސް ވީހާވެސް ލުއި ގޮތަކަށް އަޅުގަނޑުމެން އެކަން ކޮށްދީފަ، ދެން އަޅުގަނޑުމެންނަށް އެހެނިހެން ގޮތްގޮތުން އާމްދަނީ ލިބޭނެ ގޮތަކަށް އެތަނަށް ކަމެއް ކޮށްދިނުން، އެތަން ދޫކުރުން ބޭނުންވަނީ. މިހާރުވެސް ކުޅެމުންދާ ފަރާތްތަކުގެ އަތުން އެއްޗެއް ނެގުމަކީ އެއްވެސް ވިސްނުމެއް ނޫން. އެ ވާހަކަ ހަމަ ދަންނަވާލާފަ. ދެން އަޅުގަނޑުމެން މިހާރު ވިސްނަން އަސް މާލެ ސިޓީ ކައުންސިލުގެ މި ތައިސޭ ކޮށްޓަކީ މިހާރު ބޭނުމުގެ ބޭނުން ވަދޭ ގޮތަށް އޮންނަ ތަނެއް ގޮތަށް އޮންނަ. އެހެންވީމަ އެއީ މީ ބޮޑު މުއައްސަސާއެއް. އެހެންވީމަ އެތަނުގަ އަޅުގަނޑުމެން މި ދެ ގޭޓު ވެސް އަޅުގަނޑުމެން މި ވަކި ގަޑީގަ ތަޅުލެވި ހަމައެކަނި ކާޑު އޮންނަ ފަރާތަކަށް ނޫން ފަރާތަކަށް ނުވަދެވޭ ހެދި. އަދި ވެހިކަލްތަކީ އަޅުގަނޑުމެން ދޫކޮށްފަ އިންނަ ވެހިކަލް މި ފާސްތަކަށް އެއްކޮށް ވަދެވޭ ގޮތަށް އަޅުގަނޑުމެން އެތަން ބަދަލުކުރަން ކޮށްފަ ދަނޑަށް މި ވަކިން ދަނޑަށް އަނެއް ފަރާތު މަގުން މި ވަކިން ދަނޑަށް މި ވަދެވޭ ގޮތަށް އަޅުގަނޑުމެން އެތަން ބަންދުކޮށްލާފަ އެތަން އެބަ ކުރަން. ކުރީމަ އަޅުގަނޑު މި މަސްތެރޭގަ އަޅުގަނޑު މި މަސައްކަތް ކުރަން މި ރާވަނީ. ކުރީމަ ދެން ދަނޑަށް އަންނަ ބޭފުޅުންނަށް ވަންނާނީ އެފަރާތުން ވަކިން. ދެން ހަމަ ހުރިހާ ގަޑީގެ ހަމަ ސަރވިސް ގަޑި ދަނޑު ބޭނުންކުރާ ބަދަލު ކުރެވިގެން ދާނެ. އެ ބަދަލު އެބަ ގެންނަން. އެހެންވީމަ އެ ވާހަކަ ހަމަ ދަންނަވަން. ދެން މި އަޅުގަނޑުމެން މި މާލެ ސިޓީ ކައުންސިލަށް ވަދެވެންޖެހޭނެ މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުންނަށް އަޅުގަނޑުމެން ހުއްދަ ދީފަ ފަރާތްތަކަށް. މިހާރު ހަމަ ރާސްތާ ދާގޮތަށް ހުރަސްކޮށްލާ ދަނީ ދާނެ ގޮތަށް. އެހެންވީމަ މި އުސޫލަކާ ހަމައެކަނި ހިނގާ ތަނެއްކަން މުވައްޒަފުންވެސް އަދި އެހެން މީހުންވެސް އެބަ އެނގެން ޖެހޭ. ނޫނީ ވަރަށް އެހެން ގޮތަކަށް ދެއްތޯ މިކަން މި ހިނގަނީ. އެ ބަދަލު އެބަ ގެންނަން އަޅުގަނޑު މި ވާހަކަ ދަންނަވާލީ. އެކަމަށް އެއްވެސް ކައުންސިލަރަކަށް އެއްވެސް ދަތިވާނެ ގޮތަކަށް ބަދަލެއްގެ ތެރެއިން އެއްވެސް ކަމެއް ނުވާނެ ކަމަށް ފުރިހަމަ ޔަގީން އަޅުގަނޑު ދެން. އަދި ތިބޭފުޅުންނާ ގުޅުން ހުރި ބޭފުޅުންނާ އަދި އަންނަ ބޭފުޅުންނަށް ވެސް ހަމަ އެ ނޯޓުކޮށްގެން އެ ސިސްޓަމެއްގެ ތެރެއިން އެކަން ދާނެ ގޮތަކަށް އަޅުގަނޑުމެން ހަމަ ބައްޓަން ކުރާނަން. ދެން އަޅުގަނޑު އެދެނީ މި ކޮބެޓް ކޮމިޓީގަ މިކަންތައް ނިންމަވާއިރުގަ މި ހުރިހާ ގޮތަކަށް މި މާލޭގަ މި ކުޅެން ދަތިވާ ބޭފުޅުންނަށް ވިޔަސް ލުއިވާނެ ގޮތަކަށް ދަތި ނުވާނެ ގޮތަކަށް ކަންތައްތައް ނިންމާދެއްވާފަ ގެނެސްދެއްވަން އަޅުގަނޑު އެދެން. އެއްވެސް ބޭފުޅަކު އެބައޮތްތޯ އިތުރު އެއްޗެއް ވިދާޅުވާން؟ ނެތީމަ އަޅުގަނޑު އެހެންވީމަ ކޯޕަރޭޓް ކޮމިޓީއަށް މި ހުށަހެޅުން ފޮނުވާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައިމަން އެއްޗެއް ވިދާޅުވަން ބޭނުންތޯ؟ އޯކޭ. އޯކޭ، އައިމަން، އެހެންވީމަ އަޅުގަނޑު ކޯޕަރޭޓް ކޮމިޓީ ފޮނުވާލާ އަންނަ ޖަލްސާ ގެންނަ ގޮތަކަށް ކޮށްދީފަ ރަނގަޅުވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަނެއް އަޅުގަނޑަށް މި ކުޑަ ބަދަލެއް ކޮމިޓީއަކަށް ގެންނާތީ ހަމަ އަޅުގަނޑު ހުށަހަޅާލަން. މިހާރު ވަރަށް ބޮޑަށް މި ޑިސާސްޓަރ ކަންތައް ވަރަށް ބޮޑަށް އެބަ ދިމާވޭ. މި ހަމަ އާދަޔާ ހިލާފު ތޫފާންތައް އައިސް މިދޭތެރޭ ވަރަށް ބޮޑު ތޫފާނެއް އައިސް އެ ދިޔައީ. އެހެންވީމަ ކުރިއަށް ތަނުގަ މި އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ މި ކްލައިމެޓް ޗޭންޖަކީ ހަމަ ހަގީގަތެއް ކަމަށާ މިއާ ވިދިގެން އަޅުގަނޑުމެން ކައުންސިލުން ގިނަ މަސައްކަތެއް ކުރަންޖެހޭ ކަމަށާ އަޅުގަނޑުމެންގެ ޒިންމާ ވަރަށް ބޮޑުކަން މިކަމުގަ މާލޭގެ ގޮނޑުދޮށް ހިމާޔަތް ކުރުމާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ ޒިންމާ ތެރޭ އޮތް ކަމެއް. އަދި މާލޭގެ ސްޓޯމް ވޯޓަރ މެނޭޖް ކުރުން ހަމަ އަޅުގަނޑުމެންގެ ޒިންމާ ތެރޭ ހުރި ކަމަކަށް ވާތީ އަދި ބޮޑު ކަމެއް ދިމާވެއްޖެއްޔާ ވަގުތުން އެޓެންޑް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ގިނަ މަސައްކަތެއް ކުރަންޖެހޭ. އެގޮތުން އަޅުގަނޑު އެބަ ހުށަހަޅާލަން، އަޅުގަނޑު ޑެޕިއުޓީ ވެސް މަޝްވަރާ ކޮށްލާފަ ހުށަހަޅަން މި އަޅަނީ މި ވޭސްޓް އެންޑް އެނިމަލް ވެލްފެއާ ކޮމިޓީ ހަމަ އެއްގޮތަށް އަޅުގަނޑުމެން ބާއްވަން. އެ ޗޭންޖެއް މިގެން އެ އަޅުގަނޑު އުނިކޮށްލަނީ ޑިސާސްޓަރ އެންޑް އެންވަޔަރަންމަންޓް އަޅުގަނޑުމެން ނަގަނީ އޭގެ ތެރެއިން. ނަގާ ވަކި ކޮމިޓީ އަޅުގަނޑުމެން ހަދަން އުޅެނީ. އެހެންވީމަ އަޅުގަނޑު ހުށަހަޅަނީ މި ވޭސްޓް އެންޑް އެނިމަލް ވެލްފެއާ ކޮމިޓީގަ ކުރީގަ އޮތް ކޮމިޓީ ގޮތަށް ބާއްވާފަ. ދެން ޑިސާސްޓަރ އެންޑް އެންވަޔަރަންމަންޓް ކޮމިޓީން އަޅުގަނޑު ހުށަހަޅަނީ މިހާރު މި އެއީ ވަކިން އެ ކޮންސެންޓްރޭޓް ކުރަން ބޭނުންވާތީވެ. ދެން އަޅުގަނޑު ހުށަހަޅަނީ އަނެއް ވޭސްޓް އެންޑް އެނިމަލް ވެލްފެއާ ކޮމިޓީގެ ހަމަ މި ޗެއާއަކަށް އަޅުގަނޑުމެން ކުރިން އިން ގޮތަށް މި އިބްރާހިމް އަބޫބަކުރު އަދި މެމްބަރަކަށް އާމިނަތު ޖުމްނާ، މި ހަމަ މި މުހައްމަދު އަރީޝް، އަލީ އައިމަން، ދެން ވައިސް ޗެއާއަކަށް މި ހަސަން ނިޒާމް، ދެން ފާތިމަތު އިޝާން އަލީ، މި އަޅުގަނޑުމެން ހަމަ ވޭސްޓް އެންޑް އެނިމަލް މި ވެލްފެއާ ކޮމިޓީގެ ތިބޭ ގޮތަށް. ދެން ޑިސާސްޓަރ އެންޑް އެންވަޔަރަންމަންޓް ކޮމިޓީ އަޅުގަނޑު މި ހުށަހަޅަނީ އަނެއް މި އަނެއް އަލީ އައިމަން ޗެއާއަކަށް، ދެން އިބްރާހިމް އަބޫބަކުރު ވައިސް ޗެއާއަކަށް، ދެން ހަސަން ނިޒާމް، ދެން މި މަރިޔަމް ނާޒިމާ، ދެން ސައީދާ ރަޝާދު، ދެން މި އިތުރު ބޭފުޅަކު، މި އަޅުގަނޑަށް ހަތް ބޭފުޅަކު އަޅުގަނޑުމެންނަށް ނެގިދާނެ ފަސޭހަވާނެ. ރިޝްފާ ބޭނުންތޯ؟ މި ރިޝްފާ އާދެ، އަދި އިތުރު ބޭފުޅެއް އަޅުގަނޑު ހުށަހަޅައިފިއްޔާމު. އެބައިންތޯ މި ކޮމިޓީ ވަދެވަންނަ ބޭނުންފުޅުވާ ބޭފުޅެއް؟ އާދެ. ޑެޕިއުޓީ މޭޔަރ ވިދާޅުވާނެ. އަޅުގަނޑު މިވަގުތު އަނެއް މާލޭގެ މި ކަންތައްތައް ދިމާވާއިރު އެންމެ ބޮޑަށް މި ކާރިސީ ހާލަތްތައް ދިމާވާ އޭރިއާތަކަށް ނިސްބަތްވާ ކައުންސިލަރުން އޭގެ ތެރޭގަ ހިމަނާލުން ބުއްދިވެރި. އަޅުގަނޑު ތިބޭފުޅުން މަޝްވަރާކޮށް ކޮމިޓީ އެކުލަވާލާނީ. މި އެކުލަވާލުމުގެ މަޤްޞަދަކީ އަސްލުގަ އެހެންވީމަ މި، ދެން އެހެންވީމަ މި އަލީ އައިމަން ޗެއާކަން ހުށަހަޅަން. ދެން އިބްރާހިމް އަބޫބަކުރު ވައިސް ޗެއާކަން. ވަރަށް އެކްޓިވްކޮށް ދެ ބޭފުޅުން މި އުޅުމުން ކޮންމެ ވަގުތެއްގަވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ފަސޭހަވާނެ ވެއްޖެ. ދެން އިތުރަށް އަނެއް ހުށަހަޅުއްވާ ދެއްވާ އަޅުގަނޑަށް ކޮންމެ ދާއިރާއަކުން ބޭފުޅެއް ހަމަ، ހެންވޭރު، ގަލޮޅު، އެހެންވީމަ ހަސަން ނިޒާމް މާފަންނު އެގޮތަކުން ނޫނީ. ދެން ނިޒާމަކީ ވަރަށް އެކްޓިވް ކުރާ ބޭފުޅެއް އެހެން ބަސް. އާދެ. އިބްރާހިމާ ނިޒާމާ ބާންދާފަ ހިނގާ ދެން އަޅުގަނޑުމެން ނަގަމާ އަލިތަ. އެހެން އަޅުގަނޑު މި އަނެއް މައްޗަންގޯޅި. މައްޗަންގޯޅި ސައީދާ އާދެ. ރިޝްފާ. ސައިއްތަ އާދެ. ޑެޕިއުޓީ. އާދެ. އާދެ. ރިޝްފާ ހެންވޭރުން ގޮތު. ރިޝްފާ ހެންވޭރުން، މި ގަލޮޅުން މަރިޔަމް ނާޒިމާ. ނަހުދާ، ނަހުދާ، ނަހުދާ. މިހާރު މީނދީ ގަލޮޅުން މި ނާޒިމާ، ހެންވޭރުން ރިޝްފާ، މައްޗަންގޯޅިން ސައީދާ، މި ވިލިމާލެން ނަހުދާދި. މާފަންނު ނިޒާމް އާދެ. އޯކޭ. އެހެން އަޅުގަނޑު މި ހުށަހަޅާލަނީ ގޮތު. އަލީ އައިމަން ޗެއާ، އިބްރާހިމް އަބޫބަކުރު މި ވައިސް ޗެއާ، ހަސަން ނިޒާމް، މަރިޔަމް ނާޒިމާ، މުހައްމަދު ފާއިޒް، ސައީދާ ރަޝާދް، ރިޝްފާ، ނަހުލާ. އާދެ. އޯކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ކޮމިޓީ ފާސްވީ. ދެން އައިޓަމް އަޅުގަނޑު އަނެއް މި ހުށަހަޅާލާފަ ކޮމިޓީ ފޮނުވާގޮތަށް އަޅުގަނޑު ބޮޑަށް މި ވިސްނުނީ. މި އަޅުގަނޑުމެންގެ މި ބަނދަރުތަކުން ލިބޭ އާމްދަނީ އަސްލު އަޅުގަނޑުމެން ލިބެންޖެހޭ އެއްޗަކަށް ވާތީވެ، ކައުންސިލުން މިކަމާ ވަކާލާތު ކުރާތާ ގާތްގަނޑަކަށް 3 އަހަރު ވެގެން މިދަނީ. އަދިވެސް އަޅުގަނޑުމެންނަށް މި ބަނދަރުން އެއްވެސް އެއްޗެއް ނުލިބި މިދަނީ. އެހެންނަމަވެސް މިހާރު ކޮންމެސް ވަރަކަށް އެގްރިމެންޓްތައް ހެދިފަ ހުރި. އެހެންވީމަ ކޯޕަރޭޓް ކޮމިޓީ އަޅުގަނޑު ފޮނުވާ، އަދި ކޯޕަރޭޓް ކޮމިޓީ އެކު އަޅުގަނޑު ސީދާ މަސައްކަތް ކޮށްލާނަން މިއަށް ދެން އަންނަ ޖަލްސާގަ މީތި ގެންނަން. އެހެންވީމަ އަޅުގަނޑު ވަކި މީޓިންތަކެއް ބާއްވާފަ މީގެ އަސްލުގަ އަގުތައް މި އަންނަ ގޮތާ އެއްޗިހި އަޅުގަނޑު ބްރީފް ކޮށްދީފަ. ދެން ތިބޭފުޅުންގެ ޑިސިޝަންއަކާއެކު އަޅުގަނޑު ދެން އަންނަ ބައްދަލުވުން ގެންނަ ގޮތަށް މި އައިޓަމް އަޅުގަނޑު ފޮނުވާލާނަން އިނގޭތޯ. މި ކޯޕަރޭޓް ކޮމިޓީ ފޮނުވާލާނަން މި އައިޓަމް އިނގޭތޯ. އެހެންވީމަ އެގޮތަށް ފޮނުވާލާނަން. ދެން އިތުރު ކަމެއް ނެތުމާއެކު އަޅުގަނޑު ޖަލްސާ ނިންމާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް.